เกิดอีหยังขึ้นกับหลานสาวอาอาย จึงออกมาโพสต์แบบนี้ เฮ็ดให้ลุงใหญ่ตกอกตกใจ จึงโพสต์ขึ้นไปถามว่า เกิดอีหยังขึ้นกับหลานสาวของข้อยน้อ คือเป็นจั่งซี้ ว่าซั้นเด้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว โดยเฉพาะคือ FC แฟนคลับของอาอาย สกุลนพร ลูกสาวของพ่อนก พงศกร แห่งเสียงวิหก ท่านผู้ชม ซึ่งเป็นคนผู้หนึ่งเนาะ ซึ่งเป็นหมอลำน้อยคนหนึ่งที่เป็นตาฮักเป็นตาแพง บ่ว่าจะเคลื่อนไหวอีหยัง กะถืกสายตาของ FC แฟนคลับจับจ้องตลอดเวลา ล่าสุดนี่ มื้อคืนนี้หลังจากที่ไปแสดงอยู่เวทีแห่งหนึ่งอยู่ทางจังหวัดอุดร ก็ได้รับเสียงตอบรับจากแฟนๆ คับข้าหนาแน่น ถึงว่าอากาศจะหนาวเหน็บส่ำใด พ่อลูกคู่บุญ อาอาย สกุลนพร กับพ่อนก พงศกร กะบ่เฮ็ดให้ FC ผิดหวังแต่อย่างใด ตัดสินใจ หนาวก็ยืนอยู่บนเวทีสู้ FC แฟนคลับยังบ่หนี แล้วภาษาอีหยังลูกสาวกับพ่อจ๋าจะพากันลงเวทีก่อนเวลา อาอายสู้สุดขีด กอดมือหนาวสั่น พ่อนก พงศกร อดบ่ได้ ไปเอาผ้าขาวม้ามาให้โปกมาตุ้ม เอาลูกเอาเต้า ซึ่งเป็นภาพบรรยากาศ หลายคนเห็นแล้วก็ดีอกดีใจ ที่พ่อก็เป็นห่วงเป็นใยลูกทุกวินาที เห็นบ่ล่ะ สมัยก่อนตอนเอาอาอายมาอยู่ใหม่ๆ ก็มีประเด็นดรามงดราม่า ผู้นั้นว่าแนวนี้ ผู้นี้ว่าแนวนั้น ต่างๆ นานาใส่บอสนก พงศกร ในที่สุด บอสนก พงศกร ก็พิสูจน์ให้พวกเฮาได้เห็นว่า เขาฮักอาอายเบิดหัวใจ ปัจจุบันนี้ให้อาอายหมดทุกสิ่งทุกอย่าง มีบ้าน มีรถ มีดิน สามสิ่งที่สำคัญในชีวิต มีหมดทุกสิ่งทุกอย่าง นี่คือบทพิสูจน์ให้เห็นว่า นก พงศกร ฮักลูกสาวคนนี้อีหลีอีหลอ แล้วมันเกิดหยังขึ้นว่าติ หลังจากจบคอนเสิร์ตมื้อคืนนี้เนาะ เนี่ย เมื่อ 2 ชั่วโมงที่ผ่านมานี่ ทั้งลุงใหญ่แห่งเสียงวิหกเนาะ ผู้จัดการใหญ่แห่งเสียงวิหก ได้แคปเอาคำที่น้องอาอาย พร้อมกับรูปน้องอาอายเฮ็ดคือยิงแข้วไห้ และพร้อมเขียนว่า อ้ายอกหัก อ้ายฮักเขาข้างเดียว ว่าซั่น ลุงใหญ่ก็มาแคปว่า เกิดหยังขึ้นกับหลานสาวน้อ คือเป็นแนวนี้ บอกว่า อย่าเบะ อย่าเบะ มันขี้ฮ้าย ฮ่าฮ่าฮ่า แฮชแท็กอาอาย แฮชแท็กอาอาย สกุลนพร บ่ให้อาอายเบะโซะ เบะโซะเด้อ แล้วนี่วะ เอากะอาอายไห้เนาะ อาอายอกหักเนาะ เฮ็ดจั่งใดเนาะ ท่านผู้ชมเนาะ ถ้าผู้ใดติดตามอาอายมานี่นะ คืออาอายเป็นผู้หญิง แต่การวางลีลาท่าทาง การวางมาด ค่อนข้างว่าจะเป็นแบบผู้ชาย หรือเขาเอิ้นว่าทอม ข้อยเชื่อว่าอาอายคือผู้หญิงเต็มร้อยนั่นล่ะ แต่ว่าสภาพแวดล้อมที่อาอายอยู่ อาอายอยู่ในสภาพแวดล้อมคืออยู่นำผู้ชายหมด ส่วนใหญ่แล้วจะเป็นผู้ชาย อยู่นำพ่อ กินนำพ่อ เวลาไปหาย่านุกับบอสนุก็เป็นผู้ชาย แม่นบ่ล่ะ อยู่นำลุงใหญ่เห็นบ่ ติดแต่ผู้ชายหมด แล้วก็ผู้บริการ ผู้โชเฟอร์ขับรถให้ ก็เป็นผู้ชาย ทุกมื้อนี้คลุกคลีอยู่กะมีแต่ย่าลำคนเดียว เหลือนั้นอ้อมฮอกก็เป็นผู้ทรงเป็นผู้ชายหมด จึงเฮ็ดให้น้องอาอายติดนิสัยการเป็นผู้ชายขึ้นมาโดยที่บ่ฮู้โตนั่นละ ท่านผู้ชม FC แฟนคลับ แต่ว่าบ่ต้องย้านดอกท่านผู้ชม อันนี้คือน้องอยู่ในช่วง 12-13 ปี ช่วงกำลังคิดว่าตนเองมักอีหยัง ตนเองสรุปแล้วตนเองเป็นผู้หญิงแท้บ่ ตนเองเป็นผู้ชายแท้บ่ ช่วงนี้แหละเป็นช่วงตัดสินใจ สรุปรวมแล้วจะเป็นแนวใดก็อย่า จะเป็นหญิงเป็นชาย จะเป็นทอกเป็นทอม ก็ขอให้เป็นลูกสาวของพ่อนก พงศกร ขอให้เป็นลูกเป็นเต้าของพ่อพ่อแม่แม่ FC แฟนคลับทั่วโลกก็แล้วกัน โดยเฉพาะพี่น้องฝั่งไทย พี่น้องฝั่งลาว ผู้ที่ติดตามข่าวข้อมูลข่าวสารเกี่ยวกับพ่อนก พงศกร เกี่ยวกับวงเสียงวิหก เกี่ยวกับธิดาอาอายเนาะ อยู่ในนครหลวงเวียงจันทน์นี่ FC แฟนคลับเสียงวิหกล้นหลามขนาดใดพวกเจ้า เวลาที่ปิดฤดูกาลยามใด คนลาวอยู่ทั้งเวียงจันทน์หอบกันจ้างรถบัสไปสองสามคัน ซึ่งมันแตกต่างจากวงหมอลำอื่นเด้ วงหมอลำอื่นนี่บ่ค่อยเห็นคนลาวสิไปจ้างรถบัสจ้างรถทัวร์ข้ามไปเบิ่งนี่ บ่เห็น เห็นแต่วงเดียวคือวงเสียงวิหกนั่นละ ท่านผู้ชมเนาะ เดี๋ยวสิไปอ่านคำคิดคำเห็นเบิ่งดู หลังจากลุงใหญ่ออกมาโพสต์เป็นห่วงเป็นใยหลานสาว เอฟซีแฟนคลับเขาสิว่าแนวใดเนาะ มา เอฟซีแฟนคลับคนแรกหัวอักอักว่าซั่น หัวขวัญ คนที่สองกะกอดหัวใจ ลักษณะแบบนี้คืออิหยัง งงบ่นี่เนาะ มาเบิ่งเอฟซีผู้ที่สามเด้อ หัวคือกัน ผู้ที่สี่กะหัว ผู้ที่ห้ากะหัว บ่มีผู้ใดมาเขียนคอมเมนต์เลยท่านผู้ชม สรุปรวมแล้วเบิ่งคอมเมนต์ก็บ่เห็นคอมเมนต์แต่อย่างใด เดี๋ยวไปเบิ่งคอมเมนต์อาอายเบิ่งดู ไปเบิ่งตอนอาอายโพสต์เบิ่งดูทุกคน มีหยังคนเด่นบ่ เอฟซีแฟนคลับส่งข้อความ โอ้ นี่ๆ เห็นบ่ 7 ชั่วโมงที่ผ่านมาอาอายเป็นคนโพสต์ คอมเมนต์เป็นร้อย ท่านผู้ชม โอ้ย คอมเมนต์นี่ว่าจังได๋ อย่าเบะลูก มันขี้ฮ้าย ว่าซั่น หมาน้อย มีแต่แนวเป็น อย่าเบะ อย่าเบะ มันบ่สวย ว่าซั่นเด้ มาฮักเฮานี่อาย ว่าซั่นเด้ มานี่ ในมือถือค้อนนี่ งงเด้ ในมือถือ มานี่เลยแม่ มือถือค้อนอยู่นี่นะ สิเซาบ่เซานะ ความหมาย เฮ้อ อีหล่าน้อยอายุแค่นี้อกหักเสย ว่าซั่นเด้ มา มา เดี๋ยวแม่จะโอ ว่าซั่น คนนี้บอกว่าอกหักอีกแล้วเด้ติลูก ฮ่าฮ่า อกหักทุกวันเลยนะ บ่าวอาย ว่าซั่นเนาะ beautiful ว่าซั่น โอ้ย ลูกสาวอกหักหลายวันเลยเนาะ เป็นผู้บ่าว มันอกหักบ่อย ก็กลับมาเป็นผู้สาว สวยดีกว่าไหมลูก อาอาย ว่าซั่นเด้ หน้าไม่เหมือนคนอกหักนะลูก หน้าเหมือนว่าน้องอายกำลังหิวข้าว ว่าซั่นเด้ อันนี้เป็นคอมเมนต์สุดท้ายเด้อ ความจริงมันมีหลายกว่านี้ เจ๊บ่าวลาวอ่านบ่ทัน อาอายคนจริงใจ วันๆ หาเรื่องมาให้ได้ตื่นเต้นตลอดหลาย ท่านหาแต่มุมดีๆ มาลงให้ดู แต่มาดามอาอายหาแต่มุมที่ไม่เหมือนใคร ดูแลสุขภาพด้วย รักนะคะ คนดี นี่คือเอฟซีแฟนคลับเป็นห่วงเป็นใย หลังจากที่เห็นลูกสาวอาอายอกหักอีกแล้ว จนลุงใหญ่ทนบ่ไหว เอาไปโพสต์เป็นห่วงเป็นใยหลานสาวคนเก่ง คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปข้อมูลข่าวสารเกี่ยวกับศิลปินหมอลำที่ท่านมักที่ท่านซัพพอร์ต คลิปดีๆ แบบนี้มีให้ตลอดอยู่ในช่องเจ๊บ่าวลาว สำหรับคลิปนี้สบายดี